코골이를 줄일 수 있는 방법은 체중 감량. 체중을 줄이면 기도 주위의 지방이 감소하여 코골이가 줄어들 수 있습니다. 수면 자세 변경. 옆으로 자는 자세를 취하면 코골이를 줄일 수 있습니다. 코골이 방지 베개. 특별히 설계된 베개를 사용하여 머리와 목의 자세를 조절하면 코골이를 줄일 수 있습니다. 코골이 방지 기기. 구강내 장치, 코골이 등 코골이를 줄이는 기구를 사용할 수 있습니다. 이비인후과 진료. 코골이의 원인이 비염, 편도, 비대 등의 문제라면 전문의와 상담하여 적절한 치료를 받는 것이 중요합니다. 수면 클리닉. 수면장애 전문 클리닉에서 정밀 검사를 받아 맞춤형 치료를 받을 수 있습니다.